ของฝากจากเมกาส่งมาฮอดธิดาลาว เปิดกล่องออกมาบ่คิดบ่ฝันว่าจะเป็นของสิ่งนี้ ม่วนกุ๊บอยู่ในคาเฟ่นอนนา สวัสดีสบายดี FC ของน้องธิดาลาวอีกคลิปหนึ่ง โดยเฉพาะ FC ของเจบ่าวลาว อยู่ทั้งฝั่งไทยและก็ฝั่งลาว มาพบมาพ้อกันคลิปนี้ต้องเฮ็ดไวแหน่จักหน่อยหนึ่ง จบคลิปนี้แล้วเจบ่าวลาวก็มีภารกิจที่จะต้องเดินทางไกลประมาณ 30-40 กิโล กลับไปเบิ่งบ้านเนาะ บ้านเก่าบ้านแก่ที่ประมาณ 10 กว่าปีเจบ่าวลาวเคยไปคลุกคลีเคยไปอยู่นั่นแหละ เดี๋ยวจะพาทุกคนไปเก็บภาพบรรยากาศ มื้อนี้เป็นวันชาติเนาะของประเทศลาวครบรอบ 50 ปี ทุกองค์การจัดตั้งพากันพักกันผ่อน ซึ่งครอบครัวของเจบ่าวลาวก็พากันพักกันผ่อน พากันดูดหนองปูหนองปลา เป็นวันรวมญาติ เขาเจ้าตั้งเครื่องดูดหนองสูบหนองตั้งแต่เมื่อคืนนี้พุ้นละ อีกจักหน่อยเจบ่าวลาวก็จะไปสมทบเนาะ แต่ก่อนจะไปหั่นก็เห็นคลิปเห็นข่าวหนึ่ง ก็แสดงความดีอกดีใจกับน้องธิดาลาวก็แล้วกัน เกิดเป็นมื้อซื่อเป็นวันนี่ก็มีแต่คนฮักคนหอม มีแต่คนฮักคนแพง FC แฟนคลับทั้งใกล้และไกลส่งของส่งเครื่องมาให้กันระเนระนาด ล่าสุดมี FC อยู่ทางอเมริกา USA ส่งของมาให้หนึ่งลังบักใหญ่ๆ โอ้ย เปิดออกมาที่ใดละว่าเป็นอันนี้ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวอยากให้ทุกคนไปเบิ่งวินาทีและภาพบรรยากาศ น้องธิดาลาวเห็นของส่งมาจากเมกา เพิ่นก็ตั้งความหวังเอาไว้ดีอกดีใจ โอ้ สิแม่นของกินบ่น้อ สิแม่นชุดเพชร เสื้อนุ่งขึ้นเวทีบ่น้อ ว่าซั่น คิดต่างๆ นานา บัดเปิดออกมาแล้วแม่นของสิ่งนี้ พ่อภูศรีวิไลกับแม่เพิ่งก็พากันจัดฉากแกล้งลูกสาวตนเอง ว่าซั่นเด้ ไปชมคลิปนี้ แล้วไผมีคำคิดคำเห็นแล้วค่อยว่ากันใหม่ในช่วงระยะต่อไป ไปชมพร้อมๆ กันเลยครับ ให้เรียบร้อย เอา อย่ากดลงสิ มันทับแตกเลยนะ ถ้าทับแตกเลยนะ มันแตกเลยนะ อ้าว ปึ๊บ โอ้ ลุงเอบอกว่าเอาขึ้นมาแล้วกอดเลย ถ้าไม่งั้นจะไม่ส่งมาอีก เอาขึ้นมา อะไรอ่ะ เอาขึ้นมาสิ อะไรอ่ะ เอาจะอะไร นี่ของที่ลุงแอร์รักที่สุดในโลกเลยนี่ อีกอันหนึ่งน่ะ อันหนึ่งคืออะไรน่ะ อันหนึ่งคืออะไร เรื่องกันจริงอ่ะ เอามาแล้วก็กอดไว้ ลุงแอร์ อะไรอ่ะ เห็นไหมเนี่ย ลุงแอร์โทรมาพอดีเลยเนี่ย เนี่ย ลุงแอร์ เอาเดี๋ยวผมรับสายก่อน ครับผม ครับ อันไหนก่อนครับ อ๋อ ครับผม พุ้นข้างหลังพ่อพุ้น อ๋อ ครับผม อยู่บ้านนี่แหละครับผม ป๊าด ลุงแอร์จังได๋จังส่งขวดมาให้กัน ครับผม ครับ อย่าเอามา อย่าเฉลย อย่าเฉลย เอามาแกะบัดนี้ แผ่นกระเบื้อง โอ้ แผ่นกระเบื้อง บ่แม่นลุงแอร์สิฝากแนวไปมุงหลังคาวัดบ่ ดึงออกมา แกะเป็นใหม่ ไปดีๆ เด้อ แตกเด้อ แกะคอย แกะได้ใช่ไหม ดึงอย่างนี้ใช่ไหมคะ เอาซูซี่ช่วย ผู้ใดเปิดผู้นั้นเอาบาด เฮ้ย บ้าบ้าบ้า นี่ นี่ ตัดตรงนี้ออก เอ้ย เดี๋ยวมันอยากของหนูดิ เอาหนูเอามีดก่อน นี่ มีดกันคิ้ว ใช่ไหมคะ มีดกันคิ้วข้างๆ นู้นอยู่ก็ตัดออก นะคะ มาดูกันค่ะว่าจะได้อะไรบ้าง ผู้ใดเปิดผู้นั้นได้เด้อ ให้เปิดของผู้นั้นเด้อ อ้าว ปึ๊บ เขาเปิดเอาเลยพ่อ ว้าย พ่อก็เปิดง่ายแท้ พ่อเปิดเร็วกว่า พ่อเปิดเร็วกว่า พ่ออะไรก่อน มันส่งภาพมาให้ ว้าว สามสาว สามสาวศรีวิไล ก็บ่เขียนเป็นเนาะ สามสาวศรีวิไลนี่นี่ โอ้ ต้องใส่ลายเซ็นนี่นี่ เอ้า เขาคือให้เสียภาษีอะ รูปถ่ายซื่อๆ น่ะ เสียภาษี 1,011 บาทครับ โอ้ อันนี้นี่ เด็กน้อยเลี้ยงช้างมาจากไหนเนี่ย ฮะ เลี้ยงช้าง เด็กน้อยเลี้ยงช้าง สามสี่แสน ฮะ โอ้ย เอาอ้อยมาให้แม่เนี่ย เอาอ้อยมาแม่ โอ้โห สวยมากเลย โอ้ ที่เฮ็ดคักแท้ลุงแอ นั่นลูกพี่ปาก เนี่ย เฮ้บ โอ้ เป็นหยังล่ะนั่น ลูกมะพร้าว ฮะ โอ้ กับพ่อดาว โอ้ ปึ๊บ รูปนี้รูปสุดท้ายไม่มีใครรู้นะ ว่าจะเป็นรูปอะไรนะ เรามาลุ้นด้วยกัน อ่ะ ลองเดาดิว่าหนูว่าคิดว่าเป็นรูปใคร ลูกเนี่ยกับต้นต้น มีย่าน่าจะเป็นต้นต้นใช่ไหม เราจะมาดูด้วยกันนะครับ หนึ่ง สอง สาม เอ้ว โอนต้นนี่นี่ โอนต้นนี่นี่ ต้น อันนี้เป็นโทรศัพท์เจตุนถ่ายใช่ไหม คะ อันนี้น้องอ้นต้นนะเนี่ย อันนี้ยายถ่าย โอ้ย ไม่น่าว่าตัวเองเลย พี่ดา ขนาดโทรศัพท์ที่ห้างถ่ายก็ยังงามปานนี้เหรอ มันงามกับคนอ่ะ ใช้เบิ่งใกล้ๆกันเดี๋ยวอ้นต้นสวมคนเนี่ยเนาะ มึงเยอะโยนต้นไม่ เห็นบ่ทุกคน อันที่น้องธิดาลาวเปิดออกมาแล้วไปเจอตุ๊ก ไปเจอกระป๋อง นั่นก็คือพ่อภูจัดฉาก เอาของขวัญที่แท้จริงออกไว้ก่อนแล้ว เพื่อจะแกล้งลูกสาวธิดาลาวของเพิ่น ความจริงแล้วนะ FC แฟนคลับส่งรูปภาพของน้องธิดาลาว ที่กระเจ้ามีการตกแต่งตัดต่อ อาจจะไปคอนเสิร์ตนั่น ไปขึ้นนี่ ไปเที่ยวหั่น ตัดมาใส่เป็นกรอบรูป โอ้ บ่ว่าสิเฮ็ดอยู่เมกา แล้วส่งมาจากเมกา หรือว่าอยู่ FC USA สั่งอยู่ให้ฮ้าน ตกแต่งรูปภาพอยู่ไทย ประเทศไทย แล้วก็ตกแต่งแล้วเอามาส่งให้หรือบ่ แต่เจบ่าวลาวมองว่านี่ เอาไปเฮ็ดอยู่เมกาเลย เพราะว่าอยู่ในหน้ากล่องก็เขียนว่ามาจากเมกา มอบให้คนนั้นคนนี้ เปิดออกมามีรูปเกือบหมดทุกคนในครอบครัวศรีวิไล นอกจากจะมีรูปน้องธิดาลาวแล้วก็คือมีปรารถนา ไอ้ คือว่ามีครบหมดทุกคนว่าซั่นเด้ อันนี้คือความฮัก ความแพง ความเอ็นดูของ FC แฟนคลับ หลังจากที่ได้เห็นได้ชมการแสดงออก การไปการมาของน้องธิดาลาวแล้ว ก็รู้สึกว่าเป็นตาฮักเป็นตาแพง FC แฟนคลับก็พากันหลั่งไหลกันเข้ามาติดตาม ติดตามแล้วก็อยากซื้อนี่ให้ อยากซื้อนั่นให้ อยากมอบตัวนี้ให้เป็นของขวัญ ซึ่งตัวนี้ก็เป็นอีกอันหนึ่ง เป็นตัวการันตีว่า FC แฟนคลับยังฮักน้องธิดาลาวแบบหนาแน่น แน่นแฟ้นยิ่งๆขึ้น ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็น่าจะดำเนินรายการมาถึงเวลาสุดท้ายแล้วล่ะเนาะ ก็อยากให้ทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญก็อย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ก็ขอความกรุณาส่งข่าวมาหาเจบ่าวลาวทางใต้คอมเมนต์ก็แล้วกันเนาะ พ้อกันใหม่ในคลิปหน้า เอาไว้ตอนเจบ่าวลาวไปฮอดหนองปูหนองปลา ว่าจะมีปูมีปลา ว่าจะมีปลาค่อส่ำนี้บ่ จะมีปลาสะโดส่ำนี้บ่ เจบ่าวลาวเกิดมายังบ่เห็นปลาสะโดโตเป็นๆ อยู่เวียงจันทน์นี่มี มื้อนี้โชคดีอาจจะได้พ้อ พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี